咱來聽故事。哦，你講是你阿兄共你的城堡用歹去，而且無共你回信咧。好啦。哦，所以你遐生氣哦。對啊。哎呀，毋過你閣無看著是，是毋是阿英用的？每一擺攏是伊。一擺攏是伊。哦，你先莫生氣啦。若無，我來唱歌予你聽，好無？你聽我的心情會變好哦。哦。莫生氣，莫生氣，莫莫莫莫莫生氣，莫生氣，莫生氣，莫莫莫莫莫。來，要你生氣哦。啊，我知我知，我阿母有講哦，運動心情會變好。來，來，你徛徛徛徛，按呢吼，啊，對我來哦，舒氣，吐氣，倒手踅一輪啊，正手踅一輪啊，倒手閣踅一輪啊，正手閣踅一輪啊。哦，欸，你看起來親像是恐龍呢。哇！哦，咱來變恐龍。變恐龍。嘿啊，你就親像恐龍仝款哦，你就共你的歹心情哦，按呢畫出來。呀呀！哇！我是噴火龍。哇！呀！我是拍火龍。呀呀呀！我上討厭別人提我的物件。你後擺會記得寫紙條，面頂愛寫，這是妮妮的，莫烏白顛倒。阿英，攏無共我回信咧。你會當，你食請伊回信咧。伊就是超工的。你也無敢問啊！你就是。無啦！你就是。無咯！哇！啊，毋著佳哉我拄好轉來，啊無吼，你著真正會跋倒著傷啊啦！多謝阿英。妹，後擺較細膩咧，知無？好啦。嗯，愛講啥物？多謝阿兄。嗯，乖。嗯，恁兩个緊來哦，我有炸妮妮上愛的草莓雞卵糕轉來哦。來來來，大姊，你嘛做伙來食啦。多謝阿英。妹。阿英，你早起是毋是共妮妮的城堡用歹去？啥物城堡？我也准講，彼是欲提去資源回收的，我就用跤共踏甲平平。啥？彼是城堡啦！